హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రవి ఫార్మ్స్. టుడే మా ఫామ్ కి మచిలీపట్నం నుంచి మహేష్ అన్న మా ఫామ్ కి రావడం జరిగింది. బ్రీడింగ్ క్వాలిటీ పట్టా వాడు తీసుకోవడం జరిగింది. క్వాలిటీ ఎలా ఉందో కస్టమర్ ని అడిగి తెలుసుకుందాం. అన్న క్వాలిటీ ఎలా ఉంది? అన్న క్వాలిటీ సూపర్ గా ఉందన్న. ఇప్పుడు కోల్డ్ అని విజిట్ చేసాము. యాజ్ ఏ కస్టమర్ గా సూపర్ గా అనిపించినాయి అన్న. చాలా బాగున్నాయి కోల్డ్ విషయంలో. అసలు ఏమాత్రం కాంప్రమైజ్ అవ్వాలా. చాలా అంటే చాలా బాగున్నాయి కోల్డ్. రీజనబుల్ ప్రైస్ లో ఇచ్చారన్న. ప్రైస్ పరంగా కూడా ఇబ్బంది ఏం లేదు. చాలా రీజనబుల్ ప్రైస్ లో ఇచ్చారు. యాజ్ ఏ కస్టమర్ గా చాలా హ్యాపీ. చాలా బాగుంది అన్న. చాలా ఫ్రీగా ఉన్నాడు. అందరిలా కాకుండా కొంచెం చాలా ఫ్రీగా ఉండి బాగా మాట్లాడాడు. మొత్తం ఫామ్ చుట్టూ తిప్పి చూపించారు. మొత్తం బ్రేడర్ ఇవి పెట్టలు ఇవి అన్ని చూపించాడు. అందుకే చాలా థ్యాంక్స్. ఎలా ఫీల్ అవుతున్నావు అన్న? చాలా హ్యాపీగా ఫీల్ అవుతున్నా అన్న. ఆల్ ది బెస్ట్ అన్న మహేష్ అన్న. ఎవరి కథ? పడి పడి లేచే సముద్రం మీద పడకుండా నిలబడిన వాడి కథ. మా దేవుడు